గురక అనేది దాదాపు అందరిలో కనిపించే సర్వసాధారణమైన సమస్య. దీనివల్ల చాలాసార్లు చికాకు వస్తుంది. గురక అలవాటు వలన భాగస్వామితో బ్రేకప్ అయిన కేసులు చాలా ఉన్నాయి. వయసు పెరుగుతున్న కొద్దీ ఇది అభివృద్ధి చెందుతుంది. గురకకు కారణమయ్యే అంశాలు చాలా ఉన్నాయి. ఇది గొంతుకు ఏదైనా అడ్డం పడినప్పుడు, గొంతు వాపు లేదా పడుకునే స్థానాలు సరిగ్గా లేనప్పుడు వస్తుంది. మీ గురకను ఆపడానికి కొన్ని సులభమైన చిట్కాలు ఉన్నాయి. భోజనం చేసిన వెంటనే బెడ్ ఎక్కడం మానుకోవాలి. రాత్రివేళ ఆహారాన్ని తగ్గించి తిన్న తర్వాత కొంచెం సేపు నడిచి పడుకుంటే గురకను నివారించవచ్చు. గురకను నివారించడంలో తేనె బాగా పనిచేస్తుంది. తేనెలో శోథ నిరోధక మరియు సూక్ష్మజీవుల నిరోధక లక్షణాలు ఉండటం వలన గాలి మార్గంలో ఏదైనా రద్దీ ఉంటే దానిని నివారించడంలో సహాయం చేస్తుంది. అలానే మీ గొంతు వాపును కూడా తగ్గిస్తుంది. రెడ్ మీట్కు బదులుగా ఫిష్ తింటే మంచిది. రెడ్ మీట్లో ఉండే కొవ్వు గొంతు వాపుకు కారణమై గురకకు దారితీస్తుంది. సాచురేటెడ్ ఆయిల్స్ కన్నా ఆలివ్ ఆయిల్ వాడటం ఎంతో ఉత్తమం. సాచురేటెడ్ ఆయిల్స్ వినియోగిస్తే యాసిడ్ ప్రతిచర్యకు కారణం కావచ్చు. ఆలివ్ ఆయిల్ మృదువైన అంగలి నొక్కిపెట్టి లేకుండా కాపాడుతుంది. టీ గురక నివారించడంలో బాగా పనిచేస్తుంది. ఇది గొంతు రద్దీని తగ్గిస్తుంది. గ్రీన్ టీ, పుదీనా టీ మరియు బ్లాక్ టీలను ట్రై చేయొచ్చు. ఇంకా మంచి ఫలితం కోసం నిమ్మ మరియు తేనెను జోడించవచ్చు.